좀 있어. 그런 일들을 정말 많이 하고 계시다고요. 지금은 사실 많이 할 기회가 없어서 못하는데 기회가 되면 많이 하려고 노력을 해요. 여유가 된다면은 정말 장학금 같은 것도 주고 싶기도 하고. 그래서 지금 한 명을 대주는 학생이 있는데 중학교 때 이제 알게 돼갖고 지금 이제 대학생인데 그게 누구냐면 미스트롯 원에 나왔었던 네네네. 강혜민이라는 친구. 네네. 강혜민 양이 그때 제 노래를 부르더라고요. 태용포를. 네. 그래서 너무 깜짝 놀라서 전화를 했죠. 네네네. 모르가. 그때 이제 만나서 그럼 다 다쳐. 그때 부모님이랑 같이 앉아서 모르기. 할아버지랑 같이 살고. 네네네. 내가 다른 거는 근데 못해줘도 다쳐. 대학까지는 응. 대주겠다 그래서 약속을 해서 지금 약속을 지키고 있는 중인데 너무 공부도 너무 잘해서 애가 네네. 공부하지 장학금도 받기도 하고 그래가지고 착하게 살고 있어. 우와, 너무 멋있네요. 그 친구도 멋있고 선배님도 멋있고 그 참가자가 미스트롯 시즌 1때 헤이런프를 불러서 화제가 돼서 선배님이 그걸 보시고 고등학교, 대학교 등록 다쳐. 얼른 가. 근데 또 그만큼 얼른 가. 그 장학금을 받을 정도로 열심히 해주고 있으니까 더 선배님께서 이것이야말로 선배님의 사랑입니다. 마음씨도 이쁘고요. 미모도 엄청 나시고요. 제가 지금 살짝 지금 보고 있어. 당시에 너무 아름다워. 최근에 살짝 인사가 나는 그 전에 이 코너를 얼른 가. 바로 30주 다 먹었네. 응? 먹마. 지금 오늘이 보름달이 맞나? 11월 1일, 2일, 3일. 이구나.